สวัสดีครับ ผมคนอีสานบ่าวพันธุ์พื้นเมืองครับ พบพ้อกับบรรยากาศหาอยู่หากินบ่าวไทบ้านครับผม บ่าวบ้านนอก หากินนำท่งไฮ่ท่งนาครับ มื้อนี้มาใส่เบ็ด กับบรรยากาศเดือนแจ้ง มื้ออื่นมื้อฮือก็เป็นวันพระใหญ่ครับผม วันแม่พร้อมแล้ววะ นะครับ บรรยากาศอยู่เถียงนาเก่าๆ แต่อาจสิมืดแหน่นิดนึงครับผม อยู่กับไผแน่น้อมื้อนี้เนาะ รายงานตัวนะครับ สวัสดีครับ บื้อ น่ารักจังเลย ผู้ใดนี่ เซฟไซคนเดิมครับผม ครับ กับไฟนอน มัน แฮมเบาๆ ครับ แฮมเบาๆ บ่ไฟวะ เออ นี่ครับ กับแฮมเบาๆ ครับผม มาหยังครับมื้อนี้ มาเก็บบักหอย ออกจากนาซอยเพิ่น เออ ได้ค่าจ้างอยู่นี่ เพิ่นสิว่า โอ้ มาอีกแล้ว หอยหลายครับ จะไปปล่อยรีสอร์ทไว้ถ้ากิน เออ ยามคนมาหานะ คิดดีแล้ว คิดแล้ว หาคนเก็บอยู่ติ ไว้เพิ่นขอบคุณแน่นั่น มาเก็บหอยเพิ่นจะไปปล่อยไอ้หนองอยู่รีสอร์ทเพิ่นครับผม นี่ล่ะ อยากไปไทยมา ตัวผมก็ใส่เบ็ดได้ครับ ใส่เบ็ดปลา ได้ปลาค่อน้อย ปลาดุกน้อย นี่นะครับ ของบ่าวแฮมเบาๆ ครับผม โอ้ ยังอยู่ดิ อยู่ดิ โอ้ เต็ม ฮะ เอาเข้าไปยัง เอามาเก็บออกไป นี่นะครับ เมนูมื้อนี้ เมนูบ้านๆ คือเก่าครับผม โอ้ บ่แม่น เมนูไฮ่ๆ นาๆ ครับผม แต่พื้นที่ใกล้นาสายหลอนอยู่เด้ครับ ทางพี้ แต่ว่าเราหด ลิ้นรั่วได้ใช่ กะเติบหนึ่งอยู่ครับ เพราะว่า เอา นี่สิ นี่ครับ ปลาถึงเย็ดตรงนี้ โอ้ย หมานคักเนาะ มื้อนี้เฮาก็เลย นี่นะ ปลาก็เลย ย่างไปเลยครับผม ย่างกับตำยอดถั่วคือเก่าครับผม เซฟเพิ่นว่า ตำบักหุ่งก็มี เฮ้ย มันหมุนไปฮอดใส่แล้วเหรอวะ โอ้ย มันไม่ทัน มันอีกหมูมันก็มีดอก ปลาเบ็ดปลานี่เด้ อิหยังปลาเข็งคือว่าปลาเข็งเหรอ มีแต่ปลาขาวนาเลยครับ อยู่ทางนี้ ไปฮอดใส่ โอ้ ก็เป็นตะมันดีแท้วะ โอ้ ได้การ ได้การครับผม โอ้ นี่นะครับ ยามปลามันแล้ว บ่ได้ไปถ่ายตอนยามเบ็ด ตอนนั้นให้เบิ่งครับผม มันมืด มันบ่ค่อยสะดวกปานใดครับ ก็เลยเอาแบบจั่งซี้ล่ะ ตอนเฮ็ดอยู่เฮ็ดกินล่ะครับ โอ้ คือเป็นตาแซ่บแท้ครับ นี่ครับ ย่างปลาใหม่ๆ สดๆ ตำแจ่วขึ้นซะล่ะ ตำบักหุ่งขึ้นซะล่ะ อุ้ย ที่สองที่สามไปเลยครับ มา เงี้ยนรีสอร์ท นี่ครับ บรรยากาศเถียงนาครับผม เฮ้ย แม่จวด เบิดแล้วติ เบิดแล้ว โอ้ แน่นอน แน่นอน จัดไปครับผม ยาวไป ยาวไปติ ยาวไป ยาวไป บ่แม่น ของอันมิเตอร์ คุณพ่อนั่นเด้ แต่เพิ่นบ่เอิ้นให้คนอื่นคุณพ่อดอก เพิ่นให้เอิ้นพี่ ยาวไป ยาวไป โคตรชอบเลยอ้าย อยากให้เรามาอยู่จักปีหนึ่งนี่ ข้อยคือจะได้ภาษาวะ เอ้า แม่นอยู่ เฮาแม่นเฮาไปอยู่หั่นอยู่นี่ทั้งดุน โอ้โห อันนี้ว่ะ โอ้ เขาบอก ไอ้เต้บอกภาษาอังกฤษจ้วงๆ เลยนะมันว่า เชียะ เชียะ นี่หว่า ไอ้เต้โกอินเตอร์บ่จักแล้ว ไปเที่ยวต่างประเทศนี่ก็เยอะๆๆๆ เลย อยู่พอ 3 เดือนก็ได้การเล่นแล้ว คักก็เรียน ไปเรียนหนังสืออยู่นี่เขาว่า โอ้ย คักก่อนแล้ว เสียงว่าได้เปรียบเลยเนี่ย องุ่นภาษาอังกฤษว่าไงก็คือตีปุ้นว่าซั่น พังกันนะ แต่ก็หัวตัว ว่าฟูมูนเด้ มูนว่าซั่น เอาใส่แต่จอกเลย ฟ้านั่น ฟ้าน้ำ อะไร ฟ้าน้ำนะ เกี่ยว นี่ครับ ปลาขวดเงี้ยเดียดนี่ นี่เมนูย่างปลาสิแล้วครับ อันไหนได้เอาข้าวคั่วอันไหนเพิ่นเนี่ย คันบ่ได้ใส่กับเอาใส่ถุงมันเลยนะ แซ่บรสผมมันออกมา บรรยากาศมันได้เด้ โอ้ พี่เสียบ หยับมาพี่ พี่ มันจังเห็น หยับมาอีก หยับมาอีก ครบเครื่องเลยวะ เฮ้ย พี่ก็บอก หยับมาอีก ตรงนี้แหละ เก็บมาจากรีสอร์ทด้วยนี่ อยากได้พริกไปเก็บเอารถเด้อ โอ้ อยากได้อีหลีอยู่ โอ้ย บ่อึดไอ้ เพิ่นบ่กินเผ็ดเนาะ นี่เดี๋ยวผมเลยไปเก็บเอา นี่ครับ อันนั้นสิมืดแน่หน่อย กะอยากถ่ายทอดบรรยากาศอยู่ไฮ่อยู่นาเนาะ หาแบบกินบ้านๆ มืดแน่หน่อยนะครับ มันเป็นวิถี ผู้ใดมาก็ว่าติดใจ ติดใจเด้อล่ะ ตำใบถั่ว ยอดถั่วครับผม ใครสนใจตามมา โอ้ย ยอดมันเนี่ยใบ ใบก็จะบ่คือกันบ่ไอ้มันวะ เอาใบอ่อนมันเนาะ เคยกินเทื่อนึง แม่เพิ่นว่าสมัยตะกี้นี่ละ ยายสาว่า มาใส่เบิดเลย สมัยตะกี้เขาเจ้ากินจังซี่ล่ะว่าซั่น แม่งอีหลี เอาปูใส่พร้อม ข้อยก็บ่เคยกินเนาะ มันสิคือบักถั่วหม่องใด พ่อใหญ่ก็มีรสตำดีเด้ ข้อยก็เลยซิมเบิ่ง เอ้า ก็คือบักถั่วนี่ตัววะ โอ้ย แฮงเข้มข้นกว่าบักถั่วอีกต่างหาก มันก็ มันบ่ได้หย่ำแค่นั้นแหม แต่มันก็แบบเขาเจ้าก็ตำ ๆๆๆ มาเลี้ยงงัวดี พวกพ่อใหญ่ไหม พวกเขาบักหลายังเป็นเด็กน้อยอยู่เนาะ เรียน ป.4 ป.5 โอ้ย เขานี่ห้าวมาเลย ใบโกะ ใบอ่อน ใบแก่ โอ้ย โซ กินทุกเย็นเหรอ บอกหลาน เออ กินคือเก่าติ โอ้ย เบิดคือเก่า โอ้ย ไปยิงหนูทางนาพ่อใหญ่ภูมิ พ่อใหญ่ ลาวชื่อหยังวะ พ่อใหญ่ร่องเว้ย ร่องที่เพิ่นมุด โอ้ย เอาบักอัน ดำนาเก่ง เอิ้นมุดน้ำเก่งอะ ลาวสิมากินหัวปลา หัวหนู หัว เพิ่นสิหัก อิหยังมาเพิ่นสิหักกินแต่หัวอย่างเดียวเลยเด้ เอ้า กินซะลูกหลาน เพิ่นสิเว้าอัน เดี๋ยวแล้วเพิ่นจังกินเด้ เว้าอันคำผญาเพิ่น แต่เพิ่นสิหักเอาเบิด หัวหนูหัวหยังก็เลย ใบบักถั่วแฮงเขียวๆ แฮงเอาบักพริกเขียวอย่างเดียวใส่บัดทีนี้ จักอิหยังเป็นหยังเลยบัดทีนี้ ย่างไปถึงเพิ่นนอนอยู่ในกองเฟียงดอก ไปฮอดไปเหยียบเพิ่น ฮ้อง โอ้ย บ่เคยตกใจคัก กระดอกกระเดียเที่ยเนาะ โดดขึ้นเทิงอัน โอ้ กล้องนี่สิเห็นบ่ชัดเนาะ คันแม่นเห็นชัดๆ นี่บรรยากาศดีคักเลย โอ้ย บ่ว่าแล้ว มาคู่ปี เบิ่งบ่ เบิ่งแต่หม่องต่ำรถนี่ ได้การอยู่ครับ กลับอยู่ไฮ่อยู่นาเนาะ คุณธานินเนี่ย โอ้ ได้ละเสร็จ โอ้โห เอาได้แล้วตัวนี้ ไปแล้ว ไปแล้ว เออ นี่ครับ มันตอนนั้นผมกินแล้ว แต่เอาลูกหลานไปกินน้ำร้อนตลอด โอ้ นี่ครับ มันเป็นวิถีบ้านๆ อยู่ไฮ่อยู่นาครับผม เฮ็ดแนวอยู่แนวกิน อ้าว เขาเบิด โทรหาไผ โทรหา ว่าหาตาตาข้าวหมดแล้ว จวดๆ นี่ครับ วิธีการอยู่ไฮ่อยู่นาครับผม จัดไป ยาวไป ยาวไป แต่น้ำตาลสด โอ้ มีน้ำตาลสดพร้อม สกัดมาจากอ้อยกับมันบ่ สกัดมัน โอ้ จากฮวงเขา เฮ้อ ถุงอันบักหอยเจ้าหล่นแล้ว ฟังไตฟังเลยบ่นี่ เฮ้ย เฮ็ดอิหยังมุมไม้ ไม้ทางผี โอ้ เพิ่นมา ตำยอดถั่วครับ ตำยอดถั่ว นี่แหละครับ วิธีของแท้ครับผม ตำยอดถั่ว เสียบว่าปลาแดกอยู่นี่ นัวนัว แม่นอีหลี พอซื้ออยู่ครับ โอ้ ในการ ในการ อ้อย อ้าว เนี่ย I love you เออ ฝรั่ง ฮึบ หนึ่ง สอง สาม กึ๊บ เออ เอาไป ยาวไป ยาวไป ครับ สั้น ปิ้งปลากับตำยอดถั่วครับผม กับย่างส้มต่อนหมูพร้อม เออ ก็มาการตำเจ้าเดี๋ยววะ โอ้ย อันนี้เป็นสไตล์ของไผของมันครับผม บ่เคยเห็นแม่ แต่ก่อน ผู้ใดตำสังนี่มี อ้ายเคยเห็นบ่ ก็มีแต่เอกลักษณ์ของเราผู้เดียวละ โคตรชอบเลยวะ โอ้ หอม ใส่ปูนาสดๆ เลยครับผม บ่ได้ใส่ เอาบ่ กินกับเองเลย โอ้ กินกับเอง มุมกับ มุมกรึ๊ดเลย เสียงขวดโค้กเป็นตาอร่อยครับผม แต่ช่วงนี้พายุฝนตกตลอดนะครับ ทางบ้าน แล้วมื้อนี้คือเดือนแจ้งเลยแท้ อุ้ย อ้าย เบิ่งนี่ดี โอ้ อิหยังเกาะ มันเป็นวงไหมนี่แหม วงแหวน เขาเอิ้นวงแหวน เขากินเดือนบ่ เขาเอิ้นอิหยัง มันเป็น สุริยุปราคา โอ้ย มันสิมืด มันสิอิหยังก็คือเขาเอิ้น สุริยุปราคา มันสิมืดครึ่งเสี้ยว อิหยังก็คือเต็มดวง นี่ครับ บรรยากาศเถียงนา เดี๋ยวบรรยากาศเราคือครับ ไอ้เจ้าขึ้นฮอดเดี๋ยว เดี๋ยว ไม่บอกอีกแล้ว ขอบคุณนะตัวนี้ มาครับ มากินข้าวนำกันครับ เมนูแซ่บๆ อีกแล้วครับ เนี่ย ปลาย่าง ย่างปลา ได้ใหญ่ไป แหม เห็นบ่ครับ บรรยากาศภายในเถียงนาครับผม สุดยอดเลยที่นี่ กลางห้าข้อบอกที่จะเลย ใส่ใจร้อน บู๊ย คือเป็นตาแซ่บนะครับ นี่บ่กินเดี๋ยวฮ้อนแล้ววัน บ่ปรุงนิดเจ้า คัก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  นี่ครับ มา มา อ้าย ขึ้นมา จ้า ยากครับ ลองปรุงหน่อย นี่หมกกบ ดิ นี่ครับ คุณพ่อเจ้าของเถียงครับผม กำลังถือติบข้าวมานั่นแหละครับผม ในการเด้ จวด พี่น้องจวดครับผม เอ้า เสิร์ฟเลย เอาพูดแล้ว เสิร์ฟ ไปก่อนปะ เสิร์ฟ เอาปะ ก่อนกินข้าวเนาะ เอา เดี๋ยวผมจะขึ้นไปพุ้นละ เอาคุณพ่อเพิ่นก่อน เอาคุณพ่อ นี่ของแท้ ครับ อยู่เถียงนาได้รายการนี้ครับ โอ้ ต้องมาสัมผัสเขาว่า แม่น ต้องมาเบิ่ง มันบอก กล้องมันบ่เห็นนะ บรรยากาศ มันบ่เห็นหุงปานใดยามเมื่อคืน เอาให้น้องโปรเป๊ก ต้องมาติเว้นที่หมดขาหมู โอ้ย ว่าคันมาขาหมูอยู่นี่แหล้ว โอ้ย แต่ข่อยขี่มาบางใดนี่ก็ โอ้ย สุดยอดเลย เว้ย ปลาชะโดพร้อมแล้ว เด้อสิ กูคั่วอยู่มือมันวัด ของห้องตรงนี้นะ บ่ ผมมันได้อยู่ครับ บ่ต้องยับก็ได้ครับ พอแล้ว พอแล้ว เออ ยำ อยากจุ่มกันนี่ละ กินฝีมือเสียบ โอ้ นึ่งข้าว คุณพ่อเพิ่นนึ่งข้าวให้พร้อมนะครับเนี่ย โอ้ย ยังไงวะ ฝีมือเสียบ ง่ายๆ กินเลย อุ่น เขาเอิ้นอุ่นข้าว อยู่นี่ก็ฮ้อนกันครับ หาก็ไอ้ต้องจมมาดอก บ่ เพิ่งอันบางออกมาเนี่ย อุ่นๆ อยู่ ฮ้อนๆ อยู่เนี่ย โอ้ สุดยอด กินข้าว อันบ่แซ่บนี่ไปหาหมอเด้อ แม่น เออ เอาหมอให้ดีเลย ผมว่าหอด อยู่ได้ไง ลองนะ ไปอยู่ไกลกว่าถึงเลย เอา เอา คือจะหวังว่า โอ้ บ่ยกเราบ่ได้เด้ดอกนี่ ไปอยู่ไกลกว่าถึงเลยเด้ เอ้ย เขาของครับ เออ เนี่ย แม่นเนี่ย มันอยู่ใกล้บ่ได้เด้ ไกล ช่วงบ่ถึง อันอยู่ใกล้แท้ ตาย มือตาย ต้องลงมาอย่างเงี้ย ง้อเลย เคยแชร์กันอยู่นะ ผม 90 เรา 100 กว่าเนาะ เออ แขน ช่วงแขน อันรุ่นอยู่ที่หนึ่งนี่บ่ธรรมดาแล้ว โอ้ รายการนี้เลย หลังนะ เขาเลี้ยง มื้อนี้มา มันกลับพร้อม นั่นแหละ เที่ยงนี้แต่เฮ็ดคลิป ไอ้กินปลาชะโดกับมาใส่เบ็ดกับพี่แอบครับผม เฮ็ดหมูย่างพร้อมเด้ ย่างเป็นตัวอยู่นี่ มันนอนคืนอยู่นี่ บักพริกกับอัน ใบบักถั่วจักอันได้ไปนะ กินเลย เนื้อแซ่บๆ ครับ แซ่บปะ เชื่อแล้วมันเปล่า เน่าอยู่เนี่ย บ่าวเล็กกูว่า ยังไม่ไก่กูเด้อ จะกินตับเป็ดสด กินตับเป็ดบ่ ไป ว้าย เน่า ปล่อยให้เน่าแล้ว เน่ามีเนาะ แล้วน้ำปลาหวดได้ซื่อเนาะ ลูกไผ ตับทั้งไต ตับกับไต บ่ยังหยัง โอ้ย จะหามาไปล้าง เทื่อแรกอะลูกกับหลานเถียงกันนะ ไปครัวเปีย ไปครัวแม่เนี่ย ก้อยแซ่บแซ่บไต เพิ่นว่า กูเถียงกันยังได้กูไปครัวเนี่ย เท่านั้นแหละ บ่เถียงกันเลย ย่านแต่ตับกับไตบ่ยัง ได้กินเบิด อยากของเดียวเดียว ปล่อยตับกับไตไปกิน น้องใหญ่ แต่ว่าอย่าล้าง ไม่หรอก ล้างแล้วกินบ่ได้ หมายถึงว่าลวกกัน บ่ต้องล้าง น้ำนั่นก็ให้ต้ม เห็นเขาไม่ใจกินตับหมูเนี่ย ผมก็บ่กล้ากิน โอ้ย อร่อย แต่ว่าตับหมู ตับหมูพอบ่กล้ากินเหมือนกัน ตับหมูป่า ตับงัวแม่นอยู่ ตับหมู เอ้ย ไปอเมริกาเบิ่งเนี่ย น่าไปเรื่องผู้เฒ่าไป ยิ่ง เข้าขางัวหนึ่งผู้เฒ่าเนาะ ไปทาง โอ้ย ใช่ ตับเบิดหรือบ่ โอ้ย เจ้าตู้แก้มเราไหม แก้มเบียร์ โอ้ย ไปก็ขึ้นไปอยู่อะ ไปอเมริกา ไม่เชียว กิน โอ้ย เอากินคักเลย ตำใบถั่วยอดถั่วคือแซ่บไปเถอะ เจ็บน้ำมันบานเลยเนาะ แล้วขาว ปล่อยหน้ากูเล็กแล้ว มีแต่ปลาเบ็ดทั้งนั้นเลยครับเนี่ย ย่างเนี่ย ฝีมือเชฟ ใส่แบบหลับตาใส่ก็ยังถืกเนาะ สั่นเชฟว่า เจ้ามื้อนี้บ่าวเฮ็ดเพิ่นมากับจัดหอย ในการ คือว่าสิย่างไปแน่ เก็บไปแน่นะ ที่ไหนได้ เอาแต่บ่อนเดียวดิ โอ้ เต็มให้หน้าแบบ หลวงเอเด้เนี่ย เก็บอะไรก็บ่เบิด ไอ้ตรงนี่หักเขายกเบิ่งเหมือนกัน ยกบ่ขึ้นแม่ ตรงไอ้กัก ตกน้ำ อีกจักหน่อยนี่ ปลาลงนี่ มาถ่าเอาไปเลย ปลาลงมาถ่าเอาเลย เทื่อแรก เทื่อแรกอะ มาถ่าเอารถเหรอ เทื่อแรกอะ เดี๋ยวเห็นเก็บเบิด หลังๆมา อยู่คา อยู่ ลงจากไฮ่นาซ้ำนี่ บ่เก็บเลย เมื่อยแบบ ปวดหลัง เออ ตรงหน้าเขา มันยกหัวบ่ขึ้นเลยเนาะ บ่ค่อย เฮ็ดงานนี่ เรื่องของปุ๋ยเนาะ เอาเลย ใหญ่เนี่ย ช่วงใหญ่เนี่ย แม่นเขาเอาเขียวมันตัวใหญ่ บ่ตัวน้อยแล้ว ปลาลงช่วงเดือนออกพรรษานี่ล่ะ นี่ล่ะ เออ พี่กับเอาเลย เห็นแท้พี่กับ เขาตั้งท้อง พวกในบ้านบ่คือเฮาเลยไง เขาจะบ่ฮู้จักเด้ หลักออกพรรษา ช่วงออกพรรษา ปิ้งน้ำ เขาเจ้าว่าเฮ็ด ช่วงปลาลงหน้าหนาวนี่ละ สิเข้าหนาว ได้เนาะ ว่าช่วงปลาลง ตรงนี้ เอ้ย ตลอด ก้อย จนน้ำเบิด ก้อยน้องเขาไปบุญมึงสิโอ้ย เจ้าคือลูกชิ้นนี่ ย่างเว้ย แซ่บ ต้ม จิ้มกิน โอ้ น้ำเท่าไหร่ เอาอิหยังก็บอกให้กินในทุกอย่างน่ะ โอ้ย เอ้ย เมียก็ดึงซะ ดึงบ่ขึ้น มันหนาว แต่ว่าผู้ประจำครอบครอง บ่ดึงซะ บ้อง โอ้ สุดยอดครับ มัน ยามปลาลงนั่นล่ะ หอยก็ลงคือกันเด้ แม่นบ่ปลา เต็มมัน แย่งเต็มมันเนาะ แย่มยังอ่อน โอ้ ตำยอดทั่วแซ่บเลย ตำใบไม้ แซ่บบ่ แซ่บเนาะ เอามือขายเฮียนี่ ถ้าเมียมันแดดยาเขาห้วน จะห้อนหนาวฝนน่ะ ก็ยาวหาหกสองแล้ว บ่ได้ง่ายหรอกบาดนี้ว่า เออว่า ไม่ กูจงไว้หาลูกกูเฮ็ดเฮือนดีกว่า เอาเฮ็ดเถียงนา เลื่อยไว้ก็ปันกันก็เลื่อย สุดยอดเลยครับ มันเพิ่นมาหาผมสั่งได้กบครับ อันเพิ่นอยากได้เมียไปขายอยู่พุ้น ครับ ไปขายอยู่ กบไฮ่กบนาก็อยู่ โอ้ย ขายดี แซ่บคักครับผม กับข้าวเหนียวฮ้อนๆ ตำยอดถั่วเบิดล่ะ ไม่เอา โอ้ ปลาอีสาน น้ำปลาแดกที่ลง เนี่ย เจ้า เจ้าที่หมดลง กินปลากินหัววะ เอาแม่ กินแม่ เออ ก็กินปลาอยู่ เจ้าห้องหัวเหมือนอยู่ นายคนแล้วบ่กินหัว นี่ยังมันน่ะ คนห้วยเม็ก ไปหน้าไปงานก่อสร้าง ครับ โอ้ย ตำยอดถั่ว ปลาแดกนี่ที่เราเอาหัวกวนเลย โอ้ย เป็นมาแซ่บๆ ปิ้งมานี่ ใส่เอาพริกหน่วย เมนูต่อไปอ่ะ เนี่ย บ่ เมนูต่อไป นั่นแหละ บ่มีอยู่ของ ต่อครับ เมนูมื้อนี้แซ่บแซ่บ กับบรรยากาศเถียงนาครับผม ยอด ขาดไปแต่สองเช้าแล้วครับ เพราะว่าบรรยากาศมันต้องแบบนี้แหละครับ ต้องจวดจักหน่อย กินข้าวแซ่บ เพราะนอนหลับดีพร้อมครับผม กินแล้วก็ไปกู้เบ็ดครับ บัดทีนี้ ว่าเงินก่อนนะ ไปเรื่องบัดทีนี้ บ่เป็นหยังครับ บ่กู้แล้วก็นี่กู้ดอกเดียว ครับ ผมขอบคุณคุณพ่อ เพิ่นนอนนาเด้ครับ นอนนาอยู่ไฮ่ตรงนาครับ เพิ่นว่าหลักไล่เสียงอยู่ในเมือง อยู่ในชุมชนนะครับ มาอยู่นอกๆ อยู่เถียงนา ดีมากๆ เลย เงียบสงบ รถบ่เข้ารถต่ำกัน แล้วไปเลย เดี๋ยวเฮ็ดไว้ให้ บอกว่าพ่อใหญ่เพิ่นสิไปไล่ตีเขานะ เพิ่นเลยออกมานอนนะ เดี๋ยวบ่ยอม เฮ็ดเกษตรไว้ให้ ปลูกของเกษตร ปลูกแตง ปลูกผักปลูกหญ้า พ่นๆ ปลูกผักเนาะ เลี้ยงเป็ดเลี้ยงไก่จังซี่แหละครับ อยู่นำไฮ่นำนา แซ่บเด้อ จักแซ่บบ่แซ่บแล้ว บางเสียเพิ่นปลาสดๆ เนาะ ตำยอดถั่วเบิดแอดแลดครับผม ถั่วเจ้าเพิ่นหลังๆ มาแต่ได้ใส่ถั่วเจ้าเพิ่น ได้ใส่ เบิ่งถั่วเจ้านั่นน่ะ โอ้ ถั่วแก้วเฮาคือคักเด้อ ไอ้ฮอดแจ้วมาอยู่เพิ่นนะ ปั่นทนแต่เล่นแต่เว้นพุ้นเด้อ ช่วงนี้กำลัง วัยกำลังเติบโตครับผม เสพใส่ปะ กำลังกินนมเก่ง ยินดีมีแฮงครับ เดี๋ยวพบกันใหม่ โอ้ บรรยากาศได้การได้การ เดี๋ยวไปกินอิ่มแล้วครับ ถอนต่อจักหน่อยครับผม จังไปกู้เบ็ด หรือว่ากลับเลย บ่ไปกู้เลย เมียนอนเลย มันอิ่มแซ่บอยากนอนครับผม นี่แหละครับ วิถีอีสานบ้านนาครับผม นอนไฮ่นอนนา กับคุณพ่อมาใส่ไอ้สถานพื้นที่ของคุณพ่อครับ มื้อนี้มาใส่เบ็ดอยู่ตรงนี้ ทุกปีเลยล่ะ เกือบทุกปีละ ในการเด้ ต้องเห็นบรรยากาศยามเว็นครับผม มันจังสุดยอด มา ครอบครัวเขาเสียเจ้าของมาสี่กันมา ครับผม ค่ำคืนนี้หลับฝันดีกันทุกคนครับ สวัสดีครับ ครับ เบ้ย น่ารักจังเลย